హాయ్ అండి, అందరికీ నమస్తే. ఈరోజు మనం చికెన్ కర్రీ తయారు చేసుకుందాం. ఫస్ట్ స్టవ్ ఆన్ చేసుకొని ప్యాన్ పెట్టుకొని ఆయిల్ వేసుకోవాలండి. ఆయిల్ బాగా వేడెక్కాక ముందుగా క్లీన్ చేసుకున్న చికెన్ ముక్కలను వేసుకుందాం. చికెన్ మొత్తం వేసుకుందామండి. చికెన్ మొత్తం వేసుకున్నాక బాగా కలుపుకొని ఉడికించుకోవాలండి. చికెన్లో వాటర్ ఎక్కువ ఉంటుంది కాబట్టి ఆ వాటర్ ఇంకే వరకు కూడా మనం ఉడికించుకోవాలి. ఇందులో చిన్న చిన్న ముక్కలుగా తరిగి పెట్టుకున్న ఉల్లిపాయలు, 2-3 పచ్చిమిరపకాయలు వేసుకుందామండి. తగినంత ఉప్పు వేసుకుందాం. పసుపు కూడా వేసుకొని బాగా కలుపుకోవాలండి. బాగా కలిపేసుకొని మూత పెట్టుకోవాలి. ఇప్పుడు దంచి పెట్టుకున్న అల్లం వెల్లుల్లి వేసుకుందాం. వేసుకొని మళ్ళీ బాగా కలుపుకుందాం. కరివేపాకు వేసుకుందాం. వేసుకొని కలుపుకుందాం. ఇందులో కొంచెం ఇప్పుడు కారం వేసుకుందామండి. కారంతో పాటు జీలకర్ర పొడి, ధనియాల పొడి కూడా వేసుకుందాం.
బాగా కలుపుకుందామండి. చూడండి ముక్కలకి ఎంత బాగా పట్టిందో. ఆ కారం అలా పట్టే వరకు మనం కలుపుకోవాలండి. ఇప్పుడు వాటర్ వేసుకున్నాం ఇప్పుడు. ఆల్రెడీ చికెన్ కొన్ని వాటర్తో ఉడికింది. ఇప్పుడు కొంచెం వాటర్ వేసుకుందాం. సో దగ్గరగా అయ్యే వరకు మనం మూత పెట్టుకుందాం. కొంచెం అందులో గరం మసాలా వేసుకుందాం. ఫైనల్కి వచ్చింది కాబట్టి కొత్తిమీర యాడ్ చేసుకుంటామండి. కొత్తిమీర వేసుకున్నాక లో ఫ్లేమ్లో పెట్టి దగ్గరగా అయ్యే వరకు ఉడికించుకోవాలి. అయిపోయిందండి. మసాలాలు ఏవి యూజ్ చేయకుండా సింపుల్గా చాలా టేస్టీగా చికెన్ కర్రీ. ప్లీజ్ షేర్, లైక్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ. అయిపోయింది చికెన్ కర్రీ.